แต่บ่มีอันคำสอนพระพุทธเจ้านำความจริงออกมา มาเว้า มาอธิบายให้พวกเฮาฟัง มาเปรียบมาเทียบกับชีวิตจริงพวกเฮานั่น บ่มีผู้ใดรู้จักหยังจักคนเด้ พวกเฮากับสัตว์ก็คืออันเดียวกัน บ่ต่างกันเด้ แต่ว่าคนคันว่า คือทำลายผู้อื่นได้มากกว่าซื่อๆ นี่แหละ คิดเบิ่งเด้อ แต่เฮาเกิดมาหาอยู่หากิน เด็กบ้านนอกเฮาเนาะ หาเห็ด เห็ดแพรก ไล่ตั๊กแตน หาหอยแมงกีนูน หาไต้แมงกีนูน หาอยู่หากินงมไป บ่ต่างจากไก่ บ่ต่างจากสัตว์อื่นๆ เด้ คือกันเบิด ฝนตกใหม่ไล่ตั๊กแตน เก็บเห็ดแพรก เก็บเห็ดอันนำเกิดนำนาไปเนาะ บ่ฮู้ว่าสุข บ่ฮู้ว่าทุกข์ จักแม่นอีหยัง มีแต่อยากได้ก็ได้ หาได้หากินเนาะ และจั่งฮอดยามกบยามเขียด หาไต้กบ จับเขียด จับปลา หาปลา หาปู หาซ่อนหก ซ่อนฮวก ซ่อนกบ ไป มีแต่หากับหา หา ความตายก็บ่คิดพ้อ ถ้าเจ็บ ถ้าปวด ถ้าป่วยก็จ่มด่าไปตามผีตามสาง ตามผู้นั้นตามผู้นี้ เว้าอยู่หั่น ผีผู้นั้นเฮ็ด อันนั้นเฮ็ด อันนี้เฮ็ดนะ งมไป นั่นแหละที่เพิ่นว่าสัตว์ คือพวกเฮานี่แหละ บ่ต่างจากสัตว์เด้ งมหากินไป บ่จัก ขอให้กูได้หลายเป็นพอนะ พวกหาหอยก็ได้ อยากหอย ได้หอยหลายๆ หาปลาก็อยากได้ปลาหลายๆ หากบหาเขียดก็อยากได้หลายๆ นะ สัตว์คือกันเด้อพวกเฮา บ่ได้เคยคิดว่าสัตว์ทั้งหลายเหล่านั้น เขาก็เจ็บก็ปวด ก็หาอยู่หากินคือเฮาเด้เนาะ คิดแต่ว่าเขาเกิดมาเป็นอาหาร เขาเกิดมาเป็นธาตุรองรับหลายๆ อย่างที่ตัวเองบ่เคยคิดพ้อเลยนะ หาตั๊กแตนจั่งซี้ เด็ดแข้งเด็ดขา เด็ดปีก คิดว่าเขาสิเจ็บสิปวดบ่บุเนาะ ได้แมงคับแมงคาบมากะ เอามาผูกคอมันก็แกว่งบินไป พวกเฮานี่โหดร้ายเลย นั่นแหละ ในความโหดร้ายเนี่ยก็ย้อนกลับคืนลงไปหาสัตว์อันเก่านั่นแหละ อันที่พวกเฮาหาเฮ็ด หาอยู่หากิน หาทำลาย ทำลายเล่นซื่อๆ ก็มีเด้ ขี้คันคาก จับมาเล่น จับมาเอาบั้งกะโพกยัดใส่ปากจูด พวกเด็กน้อยผู้ชายแน่ก็ยิงขี้โกะ ยิงขี้เกียมไป เนี่ย คิดอยู่บ่ว่าเขาเจ็บเขาปวด ความจริงแล้วก็คือกรรมที่มีต่อกัน เกิดเกี่ยวหมุนเวียนกันไปกันมา ทำลาย กินกันไปกินกันมาอยู่จั่งซั้นเด้ เนี่ย นั่นแหละ เป็นจั่งซั้น พวกหาซ่อนกุ้งซ่อนหยังไปก็พอหยิบใส่ปากไป หยิบกินไปเลยเด้เนาะ อีหลีนี่เด้ ได้แมงอีกแมงหยังแมงหีควายคันบ่เอา ไปเฮ็ด มาคิดเบิ่งแล้ว นี่แหละคือ ถ้าเฮาบ่พ้น ถ้าเฮาบ่หลุดบ่พ้น เฮาได้รับเบิดทุกเม็ดทุกหน่วย ทุกกะปิเลยเด้ บ่แม่นธรรมดาเด้ บ่ว่ายุง บ่ว่าหิน บ่ว่าหยังก็แล้วแต่ รับเบิด บ่ว่าไปแหย่ไข่มดแดงตะกี้ เฮาไปแหย่เขาตะกี้ เขาก็แหย่เฮาอยู่พอส่ำนี้เด้ นี่แหละจั่งว่า หากินกันไป มุ่นมั่วกันไปอยู่พอส่ำนี้ เฮาเบิ่ง คือพวกคนป่าจั่งซี้แหม เขาก็หาล่าสัตว์มากินนี่แหม กินลิง กินข่าง กินงู กินหยังไป กินกันไปกินกันมาอยู่ตลอดสังสารวัฏอันนี้เด้ จบบ่เป็นเด้ และจั่งว่าธรรมะของพุทธเจ้า คือความจริงที่พระองค์นำออกมาแสดงนี่ หายาก หายากเด้ ท้องฟ้ากับปลายเข็มนี่มันธรรมดาเด้ แล้วก็นานๆ ที่มีแสงฮิบฮิขึ้นมานิดเดียวแหม ทางไปนิพพานนี่แหม คือธรรมะพุทธเจ้านี่ แวบขึ้นมาแวบเดียวนี่แหม นานๆ ที่มีทีหนึ่งเด้ เป็นอสงไขยอสงไขยเด้ นั่นแหละ จั่งแวบหนึ่งไป แต่ขนาดนั้นยังบ่ทันได้รู้เรื่องหยัง นั่นแหละ จั่งว่าพวกเฮามาสั่งสมเอา อย่าลืมกันแล้วกัน ทุกอย่างที่เฮ็ดเขา ที่เขาเฮ็ดเฮา คือเฮาเฮ็ดไว้ก่อนเบิดแหละ ถ้าผู้ใดบ่อยากรองรับหยังก็มาตั้งใจฟัง เมื่อตั้งใจฟัง แล้วก็มีการฟังย่อมเกิดความเห็น ความเปรียบ ความเทียบ การคิดเปรียบเทียบหาความจริง สรุปลงกับประสบการณ์ของตัวเอง มันสิเวียนว่ายกันอยู่จั่งซี้ มันสิฆ่ากันกินจั่งซี้ เฮากินเขา เขากินเฮา ก็สัตว์ก็กินสัตว์นั่นแหละ มันสิมีหยัง นั่นแหละ ถ้าอยากพ้นจากสัตว์ก็ต้องวางตัณหา คือภิกษุนักบวช บวชเข้ามาแล้วนั่นน่ะ ตามธรรมดาแล้ว เฮาก็เห็นโทษมันหลายอันหลายอย่างแล้วแหละ ในชีวิตจริงเฮา เป็นความเห็นโดยธรรมชาติของมัน แต่ว่าสิถอนความเห็น ถอนความยึดมั่นถือมั่น ถอนความรู้สึกนั่นได้จั่งใด ก็เลยต้องมาอาศัยฟังธรรมะพุทธเจ้าหั่นแหละ มันจั่งสิถอนได้ คือเฮาเห็นโดยธรรมดา เฮาเห็นคนเกิด เฮาเห็นคนป่วย เฮาเห็นคนตาย เนี่ย ผู้ใดก็เห็นว่าเกิดว่าดับ ผู้ใดก็เห็นธรรมดาธรรมดาอยู่ แล้วก็หลายๆ อย่างที่มันสลดใจโดยบ่มีผู้สอนก็มีเด้ล่ะ ขี่รถไปดีๆ เห็นรถชนกันป่วง ผู้นั้นตายมั่ง ผู้นั้นแขนขาหักมั่ง โอ้ มันบ่เที่ยงแท้เนี่ย นี่คือธรรมชาติของมันอยู่แล้ว แต่คนเฮามันก็ต้องมีความนึกเข้ามาได้คือกันนั่นแหละ เนี่ย เห็นหลายๆ อย่างที่เป็นประสบการณ์ เห็นคนเกิดแก่ เห็นคนเจ็บ แล้วเห็นคนตายจั่งซี้ น้อมเข้ามา เฮ็ดจั่งใดสิออกจากตัวนี้ได้นะ เมื่อการได้ฟังย่อมเกิดความคิด เมื่อความคิดย่อมเกิดการสรุปผล เมื่อสรุปผลย่อมเกิดความเห็น เมื่อเกิดความเห็นแล้ว ก็ย่อมมีความอยากออก หาวิธีสิดิ้นรนออก นั่นแหละ ภิกษุนักบวชทั้งหลาย ถ้าคิดว่าตัวเองเนี่ยบ่อยากได้ บ่อยากเป็นหยังแล้ว การปฏิบัติกลับบ่แม่นแนวยากเลย แค่ประคองข้อวัตรปฏิบัติของตัวเอง แค่บ่คิดไปถึงข้างนอก ส่ำนี้ก็สำเร็จละ แค่บ่คิดไปถึงบุคคลสัตว์สิ่งของอันเป็นอดีต อนาคตก็เกิดบ่ได้ละ อยู่กับตัวเองนะ เพิ่นเลยให้เฮาหันหาเรือนแห่งใจอยู่ ให้หาที่อยู่ของตัวเอง อยู่กับตัวเอง วิธีเพิ่นก็บอกไว้ง่ายแล้ว สติปัฏฐานสี่ อย่าออกจากนี่ อย่าออกจากกาย คือลมหายใจ ความคิดเด้ คำว่าอย่าออก อย่าคิดออกจากลมเด้อ อย่าคิดออกจากความรู้สึกในตนเด้อ อย่าคิดออกจากความคิด คือพยายามคุมตัวเองอยู่ในนี่ คุมอยู่ในลมนี่ คุมอยู่ในความรู้สึกของตนนี่ อย่าให้มันออกไปหาสิ่งทั้งหลายทั้งปวง คือธรรม มันก็เห็นธรรมในธรรมลึกล้ำเข้าไป คือเห็นอนิจจัง เห็นทุกข์ เห็นอนัตตา เห็นความเกิด ความดับ เห็นความเสื่อม ความเสื่อมสลาย เห็นความบ่จีรังยั่งยืนนั่นแหละ อะไรจั่งว่า ปฏิบัตินั้นมันบ่ได้ยากหรอก เฮาบ่จำเป็นต้องเอาตัวเองเข้าไปทุกข์ทรมาน ว่าตอนนี้กูกำลังสมาธิอยู่ กูกำลังปฏิบัติ กำลังนั่น อย่าเฮ็ดเสียงดัง อย่าเฮ็ดรบกวน อย่าอันนั้นอย่านี่หรอก เพียงแต่ว่าประคองความคิดของตัวเองอยู่ในลมหายใจ อยู่กับลมหายใจมั่ง อยู่กับความรู้สึกแห่งกายมั่ง ปีติมั่ง เจ็บปวดร้อนหนาวก็รู้อยู่ในนี่แหละ มันบ่ไปไสเด้ เจ็บปวดร้อนหนาว หิว หนาวก็เฮ็ดให้มันอุ่น สิร้อนก็เฮ็ดให้มันเย็น ไปจั่งซี้หนึ่งแหม เจ็บปวดอันนี้ก็เยียวยารักษาไป แค่ไปซ้ำตายหนึ่งเด้ นี่ ความคิดเฮาบ่ไปปรุงแหม ความคิดเฮาบ่ไปอยากได้นั่นเป็นนี่นี่แหม แม้แต่การอยากหูทิพย์ตาทิพย์แนวนี้ก็บ่จำเป็นเลย แค่นั้น มันบ่ได้มีหยังยากเลย ถ้าวางตัวอยากออกตัวเดียวนี่ บ่มีปัญหาดอก แล้วเอาวิธีควบคุมความคิดเจ้าของก็แค่อยู่กับลมนั่นแหละ บ่ซั่นสิเอิ้นว่าสติบ่ สติก็ระลึกบ่ ก็คุมนั่นแหละ คุมความคิดเจ้าของให้มาอยู่กับลมซะ เพราะว่าความเคยชินมันน่ะ ตั้งแต่ตื่นขึ้นเท่านอนหลับ คนมันคิดอยู่นำผู้อื่นเบิด มีความรู้สึกพอใจกับบ่พอใจนำผู้อื่นเบิด ตามธรรมดา โดยการเห็นธรรมชาติ โดยเห็นความเป็นของมันจั่งซั่น คนเกิดมาตายเบิดนี่เฮาก็รู้อยู่ ผู้ใดเกิดมาก็เจ็บไข้ได้ป่วยเบิด เฮาก็รู้อยู่เด้ แต่ว่าเฮ็ดจั่งใดเฮาสิอยู่กับตัวเองเป็นนี่นะ นั่นแหละ ความรู้ทั้งเบิดโดยธรรมะบัดนี้ ที่เฮาได้ยินได้ฟังมา ยินมา ฟังมา เปรียบเทียบลงตัวเอง เฮ็ดจั่งใดวิธีเฮาสิดับได้ ก็คือ อยู่ในลมหายใจนี่ อยู่ในความรู้สึกนี่ กายเวทนาจิตของตัวเองนี่ นี่อยู่แค่นี้หนึ่งเด้ แต่บ่จำเป็นต้องเอาตัวเองไปปฏิบัติให้เจ็บให้ปวดให้ลำบาก หรือเฮ็ดให้เจ้าของ คือคุมมันเกินไป ความอยากมันเกินไป แค่บ่อยากละเฮ็ดอยู่ซื่อๆโลด ฮอดยามกวาดตากวาดตา ฮอดยามบิณฑบาตบิณฑบาต บ่มีอิหยังก็อ่านหนังสือนั่งท่องบทนั้นบทนี้ที่โลกเขาใช้มั่ง เฮ็ดอยู่ส่ำนี้น่ะ บ่แม่นว่าพระอรหันต์ต้องเป็นแบบนั้น ต้องเป็นแบบนี้ดอก พระอรหันต์แค่บ่อยากเท่านั้นล่ะ มีหยังเลย ง่ายๆหนึ่งเด้ ค่บ่อยากหยัง อารมณ์ความรู้สึกมันสิเกิดได้จั่งใด แต่มันบ่อยากหรอก ผู้ใดมาว่าจั่งใด มันก็ซื่อๆ อยู่เด้ล่ะ เพราะว่ามันบ่อยาก บ่อยากดี บ่อยากได้ บ่อยากเป็น บ่อยากได้ บ่อยากดี บ่อยากมี บ่อยากเป็นอิหยัง เฮ็ดซื่อๆ อยู่จั่งซี้ ธรรมดา ธรรมดาอยู่นะ ประคองไว้ส่ำตายหนึ่งเด้ บ่มีหยังเด้ คือว่าเว้าอยู่ตลอดดอก รวยก็รวยแค่ตายนั่นแหละ ป่วยแล้วรักษากันแล่นหาหมอนั่นหมอนี่ก็รักษาไปตายนั่นแหละ มันสิมีแม่งหยังก็ยังว่าเด้อครับ ผู้ใดมีความรู้ก็รู้ไปตายนั่นแหละ เท่านั้น บ่รู้ก็บ่รู้ไปตายคือกัน นี่แหม บ่ควรสิเข้าไปยึดเอาอิหยังดอกนะ นั่นแหละ ความรู้โดยพระไตรปิฎกก็เป็นสิ่งดี ถ้าน้อมนำเข้ามาเทียบตนเด้ แต่ว่าความรู้ทั้งหลายเหล่านี้ถ้ายึดแล้ว ออกไปว่าคิดว่าเจ้าของเป็นผู้รู้ อันนั้นก็ไปเกิดใหม่ รู้แต่ว่ารู้ไปเกิดใหม่ เพราะว่าบ่รู้ตัวเอง ไผอยากได้ความจริง ให้หันเข้ามาอยู่ดูกายของเจ้าของเอง อยากเห็นความจริง รูปกับนาม กายกับใจ ขันธ์ทั้งห้า อันเดียวกันเบิด เว้ามานี่ มันบ่ได้ไปไสดอก มันอยู่นี่ นี่คือความจริง สิได้ความจริง ละก็ละอยู่หม่องนี้ บ่ได้ไปละในหนังสือ แหละ อยากได้ความจริงให้เบิ่งกายกับใจ ใจคือความคิด เบิ่งกายคือเบิ่งลมนี่แหละ เบิ่งลม เบิ่งความรู้สึกเจ้าของเอง นี่เบิ่งอยู่แค่นี้ ได้ความจริง ละได้พร้อม พวกนี้ก็อยู่ในลมเจ้าของเอง อยู่ในความรู้สึกเจ้าของเอง ละไปแล้ว บ่ได้ไปละในหนังสือนะ จั่งว่าวิธีปฏิบัติเฮา เฮาบ่ได้เข้าไปปฏิบัติแบบคุมเจ้าของให้ จนถึงว่าต้องเวลานี้นั่งสมาธิ 2-3 ชั่วโมงเด้อ เวลานี้เฮ็ดนี่ เวลานี้เฮ็ด บ่ เฮาบ่มีเวลา เพราะว่าเฮาเบิ่งลมหายใจเฮาได้ตลอดเวลา เป็นจั่งซั้น ได้วิธีการแล้วก็ไปฝึกหัดเอาเองแหละ อย่าลืมเด้อว่าเฮ็ดสิ่งใดไว้ ได้รับเบิดทุกรูขุมขน จักว่าล่ะ ถ้าเฮาบ่พ้นนะ เนี่ย ตะกี้เฮาบ่ฮู้จักหยัง เป็นเด็กน้อยส่ำหนึ่งตื่นขึ้น คือพอหาอยู่หากินได้ หาไล่ตั๊กแตน หาเก็บเห็ดแผดเนาะ เห็ดแผดนำไฮ่นำนา เก็บเห็ดเฟือง หากินหมากม่วง หากินหมากม่วงป่า หายิงขี้กะปอม พวกผู้ชาย พวกผู้หญิงก็หาส่อนฮวกส่อนกุ้ง หาเปิดเขียด โอ้ย บ่สลดสังเวชตัวเอง บ่ไผก็ดีเนาะ หาอยู่หากินย้านแต่บ่ได้ ผู้เป็นพ่อเป็นแม่ก็หาย้านแต่ลูกบ่ได้กินคือกันเด้ มันคือวนเวียนอยู่พอส่ำนี้เนาะ ผู้เป็นพ่อไปนะ หา คิดย้านลูกบ่ได้กินจั่งซั้นจั่งซี้ มีเบิดเด้ พอเอาหยังได้เอาเด้ มันเป็นตาเหลือโตนเจ้าของบ่ เนาะ นั่นแหละ ถ้าอยากออก เห็นอันนี้ก็เห็นความจริงได้คือกันล่ะ เกิดมาหากินซ้ำตายไปก็เลย พวกเฮาก็บ่ต่างจากสัตว์ดอก เคลียร์กินแต่ละมื้อแล้วก็ออกมานอนหลับ เข้าไปนอนหลับ นอนหลับตื่นขึ้นก็ออกจากคอน บินไปหา พากันกินไปคือไก่นี่แหละ ใหญ่ไปแล้วก็ไปมีครอบครัวไผครอบครัวมัน มีลูกไผลูกมัน เวียนกันไปเวียนกันมาอยู่พอส่ำนี้แหละ จักยามใดสิจบเนาะ พวกเฮามาหลงอิหยังอันนั้นอันนี้อยู่นี่เนาะ บ่ต่างกันดอก กับไก่ คือไก่คือหมานี่แหละ บ่ต่างกันเลย อันเดียวกันเด้ เลี้ยงลูกใหญ่แล้วมันก็ไปหากินไผกินมัน บ่ต่างอีหลีเด้ ลูกแต่ละคนก็มาตีพ่อฆ่าแม่ แย่งเอานั่นเอานี่คือกันเด้เนาะ หมามันใหญ่ขึ้นมันก็กัดพ่อกับแม่คือกัน คือกัน แต่พวกเฮาก็เป็นคือกันเบิดนั่นแหละ เอามาคิดเบิ่งดีๆเด้อ มันน่าสงสารตัวเองบ่ นั่นแหละ เฮาต้องเห็นลึกเข้าไปในความอยากตัวเองนะ ถอนนี่เป็นคำเว้าซื่อดอก ถ้ามันเห็นลึกเข้าไปแล้วมันจะอึ้งเองดอกนะ มันสิจุกเข้าไปในคอดอก จุกอก แน่นอกเข้ามาโลดดอก มันเห็น จุกเข้าไป นั่นแหละ บัดนี้ถ้าเฮาเห็นจั่งซี้แล้ว เฮาก็สิไปสนใจใส่ใจไผ สิไปจับผิดจับถูกไผ แม่นบ่ล่ะ สิไปอยากได้อีหยังอีก แต่อรหันต์เฮายังว่าอยากได้ บ่อยากเป็นอยู่ แน่ มันสิไปยากอิหยังบัดนี้ ซื่อๆอยู่ ส่ำสิมีชื่อเสียง ส่ำสิมีนั่นมีได้นี่ สิมีไปหยัง สิได้ไปหยัง สิเป็นไปหยังนี่นะ นั่นแหล้ว แต่ว่ามันบ่ได้แม่นของยากดอก แต่เห็นตัวนี้แล้ว คิดพ้อบ่ล่ะ แต่ละคนหาอยู่หากินลำบากขนาดใดเนาะ มีแต่อยากได้กับอยากได้ บ่ย้านเขาเจ็บเขาปวดเพิ่นเด้เนาะ เวลาเกี่ยวข้าวได้แมงมันก็เด็ดขาออก เด็ดปีกออก ใส่ถุงเสื้อไว้ บางทีก็ลืมเน่าคาถุงเสื้อถุงส่งเนาะ นี่แหมชีวิตบ้านนอกเฮาแหม เฮาเว้าตามประสบ ที่เฮาประสบเองเด้ เฮาบ่เว้าจินตนาการเด้ เฮาเว้าเรื่องของเฮาอีก ว่าผู้ชายไปหาใส่เบ็ด ไต่กบไต่เขียดไป หลายอย่าง พวกผู้หญิงก็หาเปิดเขียด ซ่อนฮวกซ่อนกบเห็นไหม หาอยู่หากินกันไป ยามใดเฮาสิหวิดออกจากวงจรอันนี้นี่แหมเนาะ นั่นแหละ วิธีหวิดก็คือบ่ต้องอยาก แล้วก็กลับมาอยู่ในตัวเอง หวิดแน่ พ้นแน่ อยู่ในฮูดังเจ้าของนี่ อยู่ในความรู้สึกในเจ้าของนี่ เบิ่งความคิดเจ้าของนี่ จบแน่ นั่นแหละ แต่ว่าเฮ็ดเอาเด้ เพิ่นได้แต่บอกแนะแนวทางเด้ ให้บ่ได้ นั่นละ พอ